여러분, 안녕하세요? 선생님과 같이 한국어를 공부합시다. 오늘 하루 이야기해요. 여러 가지 있습니다. 자, 봅시다. 아침이에요. 아침. 이거, 네. 일어나다. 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 그리고 이거 합니다. 세수하다. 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 그리고 음. 이를 닦다. 이를 닦다. 이를 닦다. 세수하다. 이를 닦다. 이거예요. 먹다. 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 그리고 음. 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 가다. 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 그리고 공부하다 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 일하다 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 아침? 아니요 밤 밤 오다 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 샤워하다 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 읽다, 읽다, 읽다. 르, 그 있어요. 하지만, 읽다. 자, 이제 이거, 네. 자다, 자다, 자다. 자, 여러분, 자다, 먹다, 일어나다, 읽다. 우리 지금 봤어요. 음, 하지만 친구와 이야기해요. 지금 선생님 이야기해요. 자다? 공부하다? 아니요. 아니요. 선생님 이야기, 요, 아니요. 공부해요. 말해요. 요 했어요. 자다, 먹다, 일어나다, 읽다. 이거 여기, 여기 있습니다. 사전, 사전에 있어요. 그럼 친구와 말해요. 선생님 지금 이야기해요. 우리 공부해요. 모두 요 해요. 요, 요. 자, 아침이에요. 아, 이거 단어. 네. 일어나다, 말해요. 친구에게 말해요. 일어나다, 일어나다. 음, 아니요. 일어, 나, 요. 일어, 나, 요. 일어나요. 일어, 나, 요. 일어나요. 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 일 말, 말, 가, 요, 가요, 가요, 가요. 자, 자다, 자다. 말해요, 자, 요. 자요, 자요, 자요. 밤이에요. 오다, 말해요, 와요, 와요, 와요. 자, 여러분, 자다, 가다, 오다, 여기 모두 아, 아 있어요. 오 있어요. 자요, 그러면 아, 요, 아, 요, 말해요. 자, 요, 자, 요. 가, 요, 가요. 와, 요, 와, 요, 와, 요. 이렇게. 네. 그래서 아, 오 있어요. 아, 요, 말해요. 자, 그러면 아, 오, 아니요. 먹다, 어 있어요. 먹다, 어. 어 있어요. 먹어요. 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 아, 오, 아니요. 읽다, 이, 이 있어요. 어, 요, 어, 요. 읽어요. 쓰기, 쓰기, 르, 그 있어요. 하지만 말, 말. 그러면, 읽어요, 네. 오, 여기 있어요. 아니요. 알아요. 일, 거, 요. 먹어요. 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 일, 어, 나, 요. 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 그래서, 르, 그 있어요, 그, 안녕. 읽어요. 말해요. 쓰기, 아니요. 그러면 봅니다. 먹다, 있다, 배우다. 아, 오, 아니요. 어, 이, 에, 우. 아, 오, 없어요. 어요. 어요. 먹어요, 읽어요, 배워요. 자, 그럼 공부하다, 좋아요. 공부하다, 하다, 하다, 하다. 공부해요, 말해요. 공부해요. 선생님, 말해요, 해요. 하다, 해요. 아, 맞아요. 일하다, 일하다. 말해요, 일해요. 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 자, 응? 샤, 샤, 샤워, 하다. 샤워하다, 샤워하다. 친구에게 말해요. 샤워하다. 아니요. 샤워, 하다, 하다. 샤워, 해요. 해요. 샤워해요. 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 해요. 괜찮아요? 네. 요 있어요. 말해요. 선생님, 여러분에게 말해요. 말하다. 말하다. 아니요. 괜찮아요. 요즘에 맞跟大家usteглядs. 여러분들만 Swift의 낮... haven. 여러분, 여러분의... 여러분, 여러분과 함께합니다. 여러분과 함께하는 rule... 여러분이, 여러분과 함께하는 걸, ¿orhis? 영화요? 감사합니다.